人行下來啊，一切。哦，好，好，來。你拿什麼的？各自好，各自來。 對。𠊎寫个用个愛講。Pergi demo. Sangka你分𠊎block你啊，pergi demo，你無笑理𠊎啊。你乜知𠊎Facebook𠊎TikTok這恁得人惱个，這世界上哪排有𠊎最得人惱个人咯，𠊎同你講，你無笑理𠊎啊，這。𠊎像𠊎這無麼笑，分人笑理啊，這笑理無麼得啊，你莫講𠊎，𠊎會分𠊎聽啊。真阿伯boss，阿伯講真个生死，𠊎去行哇。校長無做事哇，𠊎去行哇，你看𠊎行了，你看啊。啊？𠊎行啊去啊，𠊎扎扎問啊，𠊎講，講你叫𠊎做事無？好好好好，佢講啊。然後𠊎凊彩問事，都很有做啊，你看啊，𠊎去扎扎樣啊啦。去啊啦，padahal𠊎做事，𠊎去問啊，恁多人識𠊎話了啊。你隻哪片个哦？哎，講師傅啊，講。𠊎講你無識𠊎師傅，𠊎你會block你，𠊎講啊，大概啊，大概飯店盡鬧啊。哎，講你頭家尋人做事無講？哎，尋人做事，𠊎愛啊，𠊎講哦。講好，𠊎會tolong你問講，𠊎你會笑人講。啊，兩班會無事好做，你兜人啊，哎喲，𠊎目珠霎霎行啊去，拉去都有啊。啊？兩班會恁難，講無事好做，你兜慢慢都懶尸毋會做啊。Cari teman Thailand, bos. 哎呀，嗨，你好。哎，恁昏哦，行了，哎，我剛才把它門鎖了。哎。啊，哦，行啊轉，恁定啊轉啊。你講𠊎尋妹仔Thailand，你都無笑理𠊎啊。尋隻狗貓會過樣啊。哎喲，𠊎腳行軟了，人無，哎喲，行軟了，行軟軟啊。啊，𠊎做飯店，𠊎無先派來kan。係𠊎做bangunan咧，𠊎洗碗布布kan，啊，派來哇。係會買啊？係毋會布啊？Bang。啊，這項啊，都𠊎兜儕做个。啊，這𠊎兜儕做个，啊，這項都別儕个。哎，老人，吂轉呀？啊，你自家客家人多欸。Abang baru datang kah? Hah? Baru datang kerja? Yo. Pulang cuti. Oh, itu adiknya kah? Adiknya kah? Yang kecil itu. Iya. Pulang 1 bulan, Indon. Oh, enak. Bukan hanya putih, bos, ganteng juga tambah, bos. 𠊎同你講，𠊎一溜來，𠊎一溜來，𠊎都小心啊，會死啊。故所以𠊎同你講，恁多妹仔看到𠊎都因為拿食咯，𠊎同你講。啊，你把道理都妹仔拿食，𠊎看到𠊎佢都拿食咯啊。𠊎暫時吂有terima，𠊎講啊。你把，啊，你啊，你講飯呢，你啊，這兩三隻妹仔啊，這過來來食个，這看到𠊎面，啊，佢就該認識咯。啊？你看頭那毛又毋會用拍拍哦，哈？毋會用你看到个彎啊？啊。你啊，又買水。Bukan hanya 你愛食買水又有啊，kawan。啊，巴多，這係會做木做片啊，該啲對食个人恁多，你看。TikTok live毋得到TikTok。啊，這小組放假。Gaji berapa, Fuk, kerja rumah makan? Oh,你莫問𠊎gaji，𠊎 gaji係大過佢兜个。𠊎个gaji咧，你莫來問啊，這比做bangunan又過大啊，因為𠊎曉炒啊，因為𠊎曉擇菜啊，因為𠊎曉搣菜色分人啊，因為𠊎曉樣樣𠊎曉啊啦。Jadi咧，𠊎gaji咧，比佢兜人个咧又過大啊，𠊎同你講。𠊎本日20號來，佢21號開門，𠊎就分你看到啊。這新店，這間店無新新啊。啊，佢打電話，講你愛來做麼个，講𠊎開一間新店，你處理佢啊呀，講啊，你毋會知，講啊，所以你做个。𠊎一日，𠊎想𠊎一日，𠊎係會賣500箍个，kawan。啊，本日21號開門，哈，啊，𠊎20號來，來到天光日就開門了，啊，這店名大大啊，你啊，kawan。看下佢kawan，啊，𠊎睡目都穩當過哦，𠊎同你講。啊，啊，這个地方恁闊啊，新開。啊。𠊎係，你看啊，這鬧熱个，樣新開个照片，你係新開个店，𠊎講啊，你看到呀，啊，有點新花啦，𠊎做新開个店，𠊎講啊，做票你啊，講啊，啊？你話做飯店恁有頭，𠊎驚你做到屎朏長短啊！你一隻禮拜咧，你出去尞呀，𠊎同你講。啊，你拜，每日拜二咧，就會了了啊，完全你無做到，你就出禍案啊，𠊎同你講啊。佢話到傳你啊，改掉了嘛，你做得出禍案啊，𠊎無騙你，𠊎說你話，那𠊎就會做出禍案咯。啊，你愛食飯啊，啊，放菜兩塊，肉一塊都六塊啊，你愛放菜，放肉兩塊，菜一塊啊，七塊半，便宜啊。啊，你个頭。啊，七塊半。啊，你愛砂鍋好啊，啊，又會煎煎炒炒破啊，啊，你愛看這啊。啊，你看這夾啊，夾夾手哩啊。你無用夾个，𠊎無騙你。啊，這係兩隻廚房啊，這隻廚房，背尾隻廚房啊啦。啊，這兜過路面个啦，khusus過路面个啦。啊，這還一隻廚房啊啦，後尾一隻廚房啊，你看啊。啊，這一隻廚房啊啦，啊。啊？這khusus破个啊，破个啊，這都三隻做空啊。這木馬一隻、兩隻、三隻啊，這破个啦。啊，這都破雞肉个，這都破豬肉个，該都破魚个，你看那个破魚、破雞肉、破豬肉啊啦。呀，麼个豬肉一下破啦，該个雞肉那个無便宜啦，一日破到暗啊。啊？你不知道欸，你把搞搞个買得菜菜个，你看啊。啊，菜魚个，來菜魚个啦。啊，𠊎介紹分你儕看，毋係講𠊎無分你啊，來用gas tanam哦，kawan。啊，這毋係後gas啊，用gas tanam啊。啊，𠊎驚你做事分你啊。做飯店。要比个bangunan，啊，無gaji差毋多。啊，bisa masak sebanyak itu, bos。𠊎毋係同你講啊，𠊎dari dulu𠊎都炒食个人啊。啊？哎喲，seven開一隻兩隻啊，seven開兩隻啊，吐吐樣啊，細佬啊。佢朝晨頭7點洗，洗到該2、3點个樣閒啊。完全一打開門佢就洗等去。哎呀，開門洗等去啊。5點開門，7點佢來，洗到3點啊。洗手好啊，搣手好4點啊，佢轉到啊。哼，𠊎像个手洗手啊，打電腦啊。鬧鬧，𠊎像鬧啊，完全做到，哼。你早早7點都無食好飯个啦。該下你8、9點你想愛食飯，你會定腳尖子，你無食了。完全毋閒啊，𠊎無騙你啊，該菜緊來啊。緊出啊，該單啊，你會死啊！緊出，緊出，緊出啊！佢order啦，全名order啦。你會做騙無啊？啊，seven開兩儕，你無兩儕，完全，哎，像kawan開會老動樣，kawan。哎，𠊎飯店樣開會樣鬧个喎。哎喲，拜一還，該拜一啊，都還該老个禮拜樣啊，鬧个哇。該麵賣到無啊？賣有該炒飯啊，哎，該賣有該粄條賣到無啊？賣到無啊？青菜賣到無啊？樣樣賣到無啊？哎，你食老飯店又恁鬧啊，這裡鋪啊，這新个哦。Yang cuci piring itu kan kamu, mau bohong jadi bohong, 屌死你妹雞呢！像𠊎个以前真个無來看，你會不拉不你。哎喲。哎，𠊎試看有酸點無？朝晨也無有酸个喎。𠊎看有酸點無？你頭酸啊，倒沒手啊啦。若姆𠊎喲。你開下火，𠊎火呗。啊，對。很有山哦，這條山，這條山你看看啊。你看馬來亞个上，你看馬來亞个摩托。馬來亞个摩托做三巴啊，你看啊。啊？你愛我啦？啊。印尼个摩托咧，懶懶个做行，係咪先？你摩托都買出，你有出貨啊？ Apa itu? Tidak bisa hidup kah? Ya, mau dompa ada. Oh, dia punya aki masalah. Ya. Dia punya aki, aki. Aki masalah. Dulu saya bawa kereta ini memang aki masalah, lemah dia. Ya. Mau pakai kawan punya pom ah, lewat ah. Ah, dah bisa, memang hebat. Memang mau aki, aki, aki. Kau punya aki ganti lah. Belum ada duit, Om. Mahal kah aki? Aki sini berapa? Mau dekat 200, Om. 800? 200. Oh, 200 tak mahal. Mahal. Oh, aki. Oh, he, ke sambung lo, cok, ya, kan. Aku tolong kau senter lah. Ah, tolong kau di senter lah. Mobil tua, wah. Orang pun bisa tua. Ya. Hei, hati-hati ya. Kau dari mana mati mesin? Dari mana? Dari mana? Kita kan memang sini tinggal, ya. Oh, situ. Oh, iya. Tapi ini kereta kecil enak dipakai lah. Boleh lah kecil eh. Boleh lah, tapi sempit dibawa dalam lah. Ini Malaysia punya kereta macam sampah buang tu. Biasa tu Malaysia. Oke, oke. Berarti無事情咯哈？啊，無事情咯，OK咯。 Oke, oke. 你阿媽𠊎个懶鬼啊！你講佢懶鬼三星，𠊎咩三星啊？𠊎這等个星啊，𠊎會弄啊，八星啊。啊？哎喲，哎呀，這馬來西亞个地方呢，自家客家人呢，就係自家唐人呢，就係自家唐人个地方啊。這馬來西亞个地方呢，自家唐人个地方个感覺。自家裡个唐人呢，講到全部都做生理个啊。你真正毋對哦，哎喲。哎呀。啊，你係看嘴無啊？結果係頂不落無啊？啊？你做一隻人來大兵哦，無影無跡，buat apa？你有影無來看𠊎啊？𠊎同你講，恁多無分答應个人哦。啊？你把佢搶咯。你把當啊，你把當啊，來分你兜儕亂komentar啦。啊？哎哇，分你亂komentar哇。𠊎做bangunan啊，𠊎gaji百過箍啊。Tapi你分分你啦，𠊎做飯店啊，𠊎个工錢啊，𠊎這毋可能這講分你儕聽啊，𠊎工錢幾多鐳啊。該𠊎叫驚有啥的啊，完全心肝那就亂了啊，iri了啊，你這樣。啊，jadi咧，𠊎毋需要講啊，𠊎工錢𠊎做越多鐳，𠊎做越多隻鐘，𠊎做，𠊎越多強做，𠊎毋需要講分你聽啊。Percuma，你下个人無用，難難看衰人呢啊。啊？看衰人有用啊，無錢人會啊。小組無做事，小組了工。Restoran paling sebulan 6 juta aja, Fu. 𠊎笑你啊，𠊎工錢六條。做工了都毋曉發財个，跟你講，工時了無出頭，做到有鐳啊，都出來幫腳走了啊，愛自家來做啊，做生理啊，單儕來做。你聽。1000 ringgit係一到鐳，你知無？上下三條零哦。一日个三條零係大過DPRD鐳啊，kawan。一日三條零，11日30零有打，該係無問題。个麼你坐到恁多門了哦。看啊。哎呀，照樣个多門哦，毋使咯。哎，阿來看你都不能行，敢能个啦？哎，發問你看啊。哎呀，用發發，我該講，哎，用發个啦。啊，鬧啊，看來發个啊，發。呀媽，看到錢鬧啊，買好啊。Si Panjang itu satu keluarga ke mana tadi? Mereka itu pergi ke mana? Ini handuk siapa jatuh ke sini? Tolong ambilkanlah situ jadi lap kaki nanti. Kau punya handuk jatuh ah. 啊，本身𠊎人𠊎條件咩？笑我，笑我呀。你看，你啊，人做生事，佢還有推人，人不用佢做做。你阿媽哦，人家吵嘛，有時佢先推，有看啊，看清楚衝。Ada tatonya, bos. 自家窮啊，該廚房呢？啊，該廳哦，又係兩格，做事好好，會分哦，恁樣。不搭个，做事無用𠊎講，做事駁煙。𠊎毋知煙哪個條哪條个嘴吞个，無哪駁。你駁个恁無用，哪食落去，𠊎知道會吵恁過好。Kau punya tali cas mana? Aku mau cas HP saya. Kau punya tali cas mana? Masing-masing punya barang. Kau punya cas itu tuh. Kau punya casan itu tuh. Talinya mana? Lurus. 小做無做事，熬夜都毋怕。Sebenarnya無熬夜。啊，熬夜啦，無做麼个。這TikTok有那個咩，會進步緊个。你有多點哦？哦。哎呀，翻炒了，這TikTok你有了。還有啥打錢个哦？我阿興，毋係咩阿興？翻破人个買啥？買啥个？看个上面來啥个呢？08。Hello。哦？你接你去咩啊？Mau tanggal 13 baru buka. Mau tanggal 13 September baru buka. 哦，13號啊。等佢，𠊎都無賺鐳，𠊎都等佢。𠊎都無粒賺鐳，這係話等佢今日佢話該个電子人个講法，會相抄無有个這種。無係該个電子人啊，講法會啊，食到飽，人生事情多，真正自己。該樣強會block啊。做下無，粒有個好，𠊎係有Facebook，paling啊，朋友个Facebook个多緊。Apalagi𠊎做事，還過無有看到，還無看到。正強世界無了。還係這啊，你朋友一定要live啦。無時人行live日live夜个，電電機機啊，老人家無睡目恁正常。恁多个老人老人樣無睡目，也不偷走上去，發不天光，該係咁死个咧。該搞得到搞到電機機啊，怎麼做啊？啊，為睡目，該老人家聽毋來啊，你電機啊。該幾隻老人家个硬硬啊，四五十歲、六七十歲，該都未死，天都天光。Mana自家曉聽佢，自家做事。開分你聽啦。 Jadi korban pun佢拍死就狗哦，就狗啦，佢拍死个啦，佢拍死个就狗哦。班責任分个孫女方以外，个孫女方呢，termasuk𠊎的，jadi korban分佢拍死就狗哦，就狗。